부산의 독립운동가 5명이 독립유공자로 새롭게 추서됩니다. 부산지방보훈청은 내일 오전 10시 부산시민회관 소극장에서 열리는 제80회 순국소년의 날 기념 행사에서 5명의 독립유공자의 유족에게 독립유공자 포상을 전수한다고 밝혔습니다. 고 남할선 선생의 자녀와 고 박문호 선생의 조카, 고 주익 선생의 손자가 건국훈장 애국장을 받고 고 장배균 선생의 자녀는 건국훈장 애족장, 고 전인발 선생의 자녀가 건국포장을 수여받습니다.